วัสดีค่ะท่านผู้ชมค่ะ เอฟซีทุกท่านจ้า มื้อนี้ก็วันที่ 8 พฤศจิกา 64 นะคะ ตอนเช้าที่ดอนทอยนะคะ ช่วงนี้ก็บ่ได้ไปถ่ายควายค่ะ เพราะว่ามันเหตุการณ์โควิดนี่นะคะ ทีนี้ก็ไปร่วมงาน งานศพผู้ใหญ่ ที่ท่านมีพระคุณ ท่านจากไปโดยหัวใจวายค่ะ เมื่อคืนนี้ไปมาล่ะ แต่อากาศก็เย็นๆ แหน่จักหน่อย อากาศ เกิดแก่เจ็บตายนะคะ เป็นของคู่กันค่ะ เราควรทำดีเอาไว้ เผื่อเราไปแล้วก็จะได้ภพภูมิที่ดี ผักคืองามแท้ ใส่ฝุ่นขี้ควายบ่ เอาขี้ควายเข้าไป อุ้ย งามขนาด ใส่บักเผ็ดหน่อย ให้มันหมากได้ จับบักเผ็ด อันนั้นผักหอมป้อมบ่ หอมป้อม หอมมันกาด หอมกาด หอมจี หอมจี หอมกาด ป้อมน้อย ป้อมใหญ่ ป้อมน้อย ป้อมใหญ่ ป้อมน้อย หอมป้อมใหญ่ อุ้ย ผักสะแงะ ผักสะแงะ โอ้ แกงหน่อไม้ เอาผักสะแงะนี่นะ เอาเนี่ย เอาไปแกง เอาไปแกง เอาสิหมูน้อย เอาใส่ถุงไว้ เอาไปต้ม ได้มาแต่ใสหน่อไม้ เอาไว้ถุง เออ โอ้ ผักคะน้าคืองามแท้ ผักคะน้า สวนครัวรั้วกินได้ สวนครัวที่บ้าน เขาเอิ้นอัน ตู้เย็นข้างบ้านแหละนี่ ผักสดแฮะ ตู้เย็นข้างบ้าน ตู้เย็นข้างบ้าน หมากถั่ว หมากถั่วก็ออกหมากแล้วเด้ ได้กินหมากแล้ว ถั่วก็ได้กินแล้ว มีทุกผักเลยนะ บ่ เป็นหยัง เด้ เพลี้ยบ่ อันนี้ผักอีเสริมบ่หรือผักหยัง ผักอีเสริมหยังอันนี้ ผักอีเสริมบ่ นี่ค่ะ ฮะ ฮะ สะระแหน่ สะระแหน่ สะระแหน่ผักอีเสริมจ้ะ โอ้ ผักกาดหอมป้อมเพิ่นงามแท้ นี่นะ โอ้ ผักกาดหอมป้อมเพิ่น งามนะผักกาดหอมป้อม ค่ะ งามนะผักกาดหอมป้อม อันนี้คั้นส้มตลอดบ่ คั้นส้มตลอดติ ตู้เย็นข้างบ้านแหละ ตู้เย็นข้างบ้าน มีผักสดกินทุกวัน ผักสดกินทุกวัน ตู้เย็นข้างบ้าน อุ้ย ผักสะแงะ ผักสะแงะ แกงหน่อไม้ได้การเลย ผักอีตู่ก็มี ตั้งฉาย เอาปล่อยเลยติ ปล่อยแล้วบ่ฮะ เอาไปกินทางไหน เอาไปนาเลยบ่ เข้าหัวนาเลย เออ เข้าสวนเลยพุ้น เออ ตั้งงู ตั้งใบไม้ ส่วนตัวมีหยังแน่ เต็ม ค่ะ ปลูกหยังในส่วนตัว อันไหนคะ อันไหนคะ โอ้ มีผักอันหอมป้อมกับผักคะน้า กับหมากถั่ว กับหมากถั่ว หมากอะไรเลย สุกแล้วบ่ หมากกระทงโลก กระทงโลกสุกแล้วเด้ เนี่ย สุกแล้ว ได้กินแล้ว ได้กินแล้วค่ะ กระทงโลกสีขาว สีเหลือง สีชมพูโลด อันเฮาบ่มี ใต้สีชมพูสวยมาก แม่นค่ะ เก็บไว้อยู่ ส่วนใต้พุ่นน่ะ ค่ะ ผักสวนครัวรั้วกินได้ ปลูกผักข้างบ้าน ใส่ห้วย ใส่คู่มื้อบ่คะ ได้อยู่ ได้คู่มื้อ ได้คู่มื้อ อันนี้ 30 40 50 บ่ ปลามอง เพิ่นไปใส่มองได้ปลามองพร้อม ผักก็ข้างบ้านอีก กินผักข้างบ้าน หมากแข้งก็มี แข้งขม แข้งบ่ขม แข้งขม แข้งบ่ขมนี่ เขือเปาะ เขือแปะ เผ็ดก็มี เผ็ดก็มี เผ็ดขาวลาคนนี้ ตัวน้อย ๆ ใส่ นี่ เห็นบ่ โอ้ หมากเผ็ดฮะ โอ้ อยู่ในป่า ป่าผักสะแงะ โอ้ย ขาวลากเลยเต็มเลย หมากเผ็ด ก็อีเสริมแบบหนึ่งอีกเนาะ หอมบ่คะ โอ้ ผักอีเสริม อันนี้ผักอีเสริมมัน อีเสริมหยัง ชื่อ มาแต่ประเทศนอกบ่ ผักอีเสริมอันนี้ กินนี่คือยาสีฟันนี่ โอ้ โอ้ มะเขือคือดกแท้ซั่น จนแก่แล้วมะเขือพุ่นน่ะ นี่มะเขือจนแก่แล้ว คะ พันธุ์ใด ไอ้มะเขือ แต่แล้วเมื่อกี้ก็เห็นหมากมันอยู่ มะเขือ มะเขือ โอ้ เรียกมะเขือ มะเขือ มะเขือเปาะว่าซั่น มะเขือเปาะกระเทาะหน้าแว่น พายเรืออกแอ่น อันนี้ก็ผักอีเสริมคือกัน แต่หากอันอย่างละแบบเนาะ แบบคือกันเนาะ ตัวนี้ก็หอมบ่ หรือว่าตัวนั้นหอม อีเสริมฮะ อันอีเสริมแบบหนึ่ง อันนั้นอีเสริมแบบนั้น ก้อยปลา ลาบปลา ผักชีลาวนี่ อากาศกำลังดีๆ ตะเว็นกำลังขึ้น อากาศกำลังดีๆ ว่ะ บ่เย็นบ่หนาวบ่ร้อนนะ พอดีเลยมื้อนี้ โอเค อากาศดี โอ้ ผักกาด สะออนผักกาดงาม คั้นส้ม คั้นส้มแล้วเรากินกับปิ้งปลาเนาะ คั้นส้มนะ ผักกาดนะ คั้นกินกับปิ้งปลา เออ ลมเย็นๆ ลมเย็นๆ มาเดินเล่นข้างสวนผัก น้ำหลายอยู่บ่ห้วยเฮา แห้งละ สูบชนะปัง อ๋อ เพื่อห้วยฮะ เฮือนนั้นเปิดเพลง เฮือนนั้นเปิดเพลงแล้ว เฮือนนั้น ปากกาอันฮดน้ำใส่แห้งหลาย ปูสาดเลย เออ ปูสาดเลย มันงาม มันอัวเนาะ ผักหอมป้อมกับปูสาดเลย เอาใส่อันล้อรถ ล้อรถ ยางรถเป็นอันห้างผัก คักขนาด ตู้เย็นข้างบ้านก็ให้ชมแค่นี้ก่อนนะคะ ติดตามคลิปต่อไปได้จ้า ช่วงนี้ก็กักตัวอยู่บ้านนะคะ รับผิดชอบต่อตัวเอง รับผิดชอบต่อสังคมค่ะ ไม่ไปแพร่เชื้อค่ะ รักษาสุขภาพให้ดีนะคะทุกคน ขอให้โชคดีปีใหม่นะคะ เฮงๆ รวยๆ ปังๆ ค่ะ ขอบพระคุณมากนะคะ สวัสดีจ้า